哎呀，各位聽眾，閣再歡迎，這個一個禮拜來聽我人講檳榔的話題，我敢敢講鬼故事。無講法，講我人又講有笑有啉有放笑的話題咯。頂一禮拜咧，攏是啊，彼個彼個啊，翕小影人嗰啲翕翕小小影咁書啊，咩咩？學點無二十秒講起攝影師，攝影師就是來啊，係當今個個定個當一邊過伊。然後啊，OK，當今我嚟講話題，新的話題咧是電話啦，特別要介紹我特別嘅變聲，成格來咩？無啊啊，是正布拉贊機嚇，是正樓咩？布拉贊機啊，多布拉贊機，樓來應該是。布拉贊機是布拉贊機是講彼個嘛？布拉贊機特別要講電話，特別是要有布拉贊機嘛？對，歡迎布拉贊機。歡迎。是唔是布拉贊機來？你看看在裏邊。是啦。嚇，按照你去咯去咯去咯。我睇掉。我都睇掉。OK，布拉贊機特別講電話特別有一份，了個有我人會，我都是正樓，得咯。是正樓無啦。我都無看到是正樓。這間是彼個來聖杯，聖大家好，大家好，聖杯，聖杯，聖杯，叫聖杯，但我變刮杯咯。刮杯我繼續講，要緊啦，我學，好我逼我家己學，但唔好啦，聖杯，聖杯。OK，聖杯是，我就講到聖杯，我就想到張桂芝，講到張桂芝，我就不得搖，但不得就佇家。是唔是咧？聖杯是唔是成個人跋杯？是唔是成個張桂芝？你看你。係咯，對啦，對啦，我不得搖。然後閣有啊，南西老椒歡迎。 Hello。欸，南西台灣你大部用佇做咩？走較做乜嘢？加番椒，我加彼個兩百個了，夾去我人知啊。夾去佗裡食？南西都去新加坡吼。新加坡。哦，去新加坡。我做好彼兩百一包一包了吼，了放生夾嘛，放生菇嘛。哦。了嘛就夾去去邊夾免閣加你麻煩了咯，手佢做個了了咯，跟住下晡無。哇！去新加坡，你去新加坡去拄人哦，巴比拄哦。啊。應該咯，應該隨食飯咯。哈哈哈，好，了應該會啦，隨食飯咯。了閣有啦。伊 office quite near 彼個，伊 office，咦，伊有，伊伊哦，伊應該應該有佇，應該有佇。南西南西南西啊，聖杯彼啊。嗯。你到揣買巴比拄，叫巴比拄 contact 我啦，我揣食物件。新加坡啊？哈，伊本佇新加坡啊？哦，啊，這印尼人敢若去新加坡敢若去？OK，了閣有啊，老椒英國中歡迎，欸，英國中定去啊？啊，Hello，大家好，我我啊，對啦對啦，英國中好。我係自閉 internet connection。你好，Virgin 你好。唔是啦，是人是人 B 嘟的啦，B 嘟的啦。伊隻對隻對隻啦，條。好啦。 OK，了閣有啊，加工，歡迎。加工 mute mute 掉啊，mute 掉，嘟嘟嘟嘟嘟嘟是嘛？閣有加工，嘟嘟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 加工。你成日莫斯科咧，莫斯科。 Sorry，我是聽豆嘅講啊，等。哦哦，無彼個嘟嘟嘟嘟，閣無熟哦，無關事啊，無關事啊，佢小正橋。關事啊，了，個我人老椒青子歡迎，欸，青子啊，你面的係較懸哦，你超較落來就無啊？無，我坐線拉落去。哦，特別你當對 computer 還是當對 iPad？我 iPad 係去我電視。哦，I see I see I see。你多邊啊，你規個你舉你 camera 啊，下佇樓跤你，不等你多邊啊，你就看對面。哦。對啊，我 one side 我袂下去啊，可以 upright，one side 是我的 headphone。 The other side 我是 charge 我的 iPad。哦哦，要緊要緊啊！了閣有另外一間是一住來一間，我毋知我一般來過的哦。你聽，你當聽著是就你麥 mute 掉，當今一間存你呢？到佇房間位。就是我。無，毋是你，閣另外一間你無講伊名是啥物？你名 T S T S，你名是誰？你開你麥哈？你麥無開？你麥 mute 掉啊？啊是實在聽呢？這伊有電無啊？那成個無電呢？你無咩聽的人。OK，袂記得自己講。OK，這禮拜話題咧就是電話，電話咱會頭講起電話哈。啊，頂到一個人的厝啊，無電話。你講到甲蝦米年科先？頂到細漢時，不不，唔是講隻出世厝無電話。厝我無電話啊，我細漢我厝無。哈，少少，我細漢厝無電話。無電話，到甲中學過後，我出來啊吼，來讀 college 我厝甲鬥電話。啊，對對對，咱咱年代差不多。因為我出來讀 college 上是上遠啊。哦，欸，那阿阿龍來啊，阿龍。你做去大邊嘅位啊？嗯。那阿龍食麥當咩？阿龍，阿龍食麥當。哈，無麥當食咩？白豆包我看，好，好看。看看看看。好難看，好難看。白一面。好難看。哦，有曬哈。哦，做 chocolate 嘅，chocolate 嘅啊。嗯嗯。我食。白豆包，白豆包。也唔是咧，啊啊阿姨無拎啊，你，我係記阿姨無拎哦。後面是阿姨無拎。唔知哈利波 ranch 啊，哈利波 ranch 啊。哈利波 ranch 啊，食波嘅。對，咁哈啊阿姨無拎。阿姨無拎。誒，OK，咁彼陣話，你話厝淡仔阿龍我捌你個模樣，看就注意厝細漢的時是無電話的，若毋使講伊厝到中學愛交電話。欸，你介紹啊，袂。哦，介紹怎？啊，你 start 你 conversation，你無你無無你無定你你你 podcast 啊？哈？定你做了啦，你無聽到？你等你是一句，你是你是先輩哈？聖杯啊！聖杯，聖杯。欸，我真袂識，我袂曉這字真哦。聖杯。啥物事？啥物事？阿龍啊，你特別計啊，伊伊老啦，人肉啦，就咪袂記啊。我袂曉，我毋捌聽過這個字，聖杯。聖杯，聖杯，頭先嘅聖。聖杯，聖杯，頭先嘅聖是無？無，伊伊伊毋是聖啦，特別意思是聖經嘅聖誒。聖經，聖杯。聖聖杯是一個開一個卡嘛，叫做聖杯嘛。哦，我袂曉啦，我 because 我毋是別人講嘅事，所以我毋捌聖杯過。嗯。啊，叫跋杯好了啦，叫跋杯。唔係唔係唔係，講聖杯較好笑。我袂曉講事，但我看我幾禮拜看一個節學著會哦。我甲你講 John，跋杯佮聖杯無相，聖杯 means success。哦，嘿，聖杯 success 是 maybe 是聖生曉贏嘅聖啊。阿龍，聖杯就 means success 咯。彼個聖會使。啥物嘢？彼個聖本會使，彼個聖，彼個贏嘅聖本會使，特別較濟人用嘅是聖經嘅聖。哦，聖杯。彼個是好嘅，叫做拜 holy 意思嘛。哦哦哦哦。因為聖杯 means 啊，彼個彼個杯你討的是趁的嘛。 Approve。了彼個啊，了彼個無趁的杯是叫咩袂記啊？我我。輸杯。輸杯。我你冚的嘛？我你冚，啊，你攞你冚，攞你開。啊，彼個叫做冚杯。無，毋是銀杯佮笑杯。啊，笑杯，笑杯，笑杯，銀杯啊，銀杯啊，攞你冚，攞你冚就是銀杯，攞你開就是笑杯。哦。杯是是咩？不是毋是叫做咩啊？無笑笑杯是翁講笑女的。啊，個暗杯咧？暗杯咧，我是翁講翁講起行的。哦，起行的暗嘢。了聖杯咧？聖杯，sorry sorry sorry，聖杯。聖杯就是印度咯，印度咯。哦，聖杯是 OK 啦，聖杯 OK OK，我 try 我我我我我手臂手臂看，睇來睇睇來看看會會會記哦。你啉啥物鬼阿龍？飄飄嘟，啥物嘟？等我看，我看下水。飄嘟，飄嘟啊！毋知我看下食。哦。嘟 fresh。哦，毋知毋捌聽過。簽接啦，簽接。無啦，美國有誒，彼個 mini 嘟的，mini mini 嘟，你滾滾滾滾滾滾長長的，係咯，頂懸有一粒青色的，伊掛是青色的。哦，咱餅。伊掛大粒啊！伊掛就大粒。美國的目頭咧。哦，我無啉啊，小啲，小啲，你一個咖喱毛一撮來啊！咖喱毛一撮歡迎，哇！你去食零食啊？你個邊咧自己個看物件來報嚇？無物件做嗎？伊報到以後食個滷呢，伊擺人滷啊。這個無阿龍啊，阿龍就有心啊，調啲啊，安排今日留到厝。哈！我阿龍去咩去厝啦，伊毋是去 office。對。你邊啥攏無人厝咩？別人咩去鋪啊？無啊，有有啊，有啊，我平常時是做工的啊。做工啊，哦，你乖啊，你夠趁鐳喎。平常時做工的，你今日是有啊無是本成你來做我工，我等於請你一頓。伊伊今日伊伊考慮，查一卡掉。啊，這你唔係掃伊咩？我掃來掃去的吧，緊來往來食呀。你來面來考試，我講我掃伊是面在考試。我敢買掃啊！係呢，掃個就接我咯，我人。OK，來講電話時，但誒嚇 OK。電話我欲我頭晚南西講咯，攏會記咱頭一个出來的電話是啥物色的哦？愛色咯，愛咯，對，咁樣愛色，對。恢復的喎，恢復的喎。恢復你個少年啊？無喎。你恢復的是用地，是用假的？是用啊咧啊咧轉，你一二三四啊五啊是別。對對。假伊啦，假的。有伊舊的真正重的，你舉起來，講人會脫卡會講人死的。對。恢復死喎。青青子啊，係而家人看的照片，咪是有咯。有啦嚇。嚇，對對對。欸，我捌看過本青子係這出戲，我帶我爸佮媽去看。欸，阿龍啊，彼個伊樣的電話毋是烏的色，伊電話是阿母的色的。啊，灰色灰色咯。伊那邊用的是烏色的。哦。哦，欸，無伊個一種啊，office 內面，office 內面用的嚇。伊是灰，伊毋是烏色，伊只 office 用的是藍色的。攏就講，伊是淡薄灰灰色的，可能。深灰灰的，還是深灰阿母啦，阿母色，你是 office 較有的，厝內較濟是用烏色的。嗯。了，古早的電話有伊個連連的，查某若是真較上長，伊袂連的，伊就欲用用 pencil，用 pencil 做。欸，攏知毋知？我捌看過有一個 dialer，還是這真是這專門予你打的啊？這這是 dialer 的，我會記。啊。特別我的年科無啊啦，我年科無大樂了啊。我年科可能是我細漢時我應該有的。看那囡仔講阿莫話的聲，伊人毋知啥物事。叫做大了。聲聲你捡起來，伊個伊個哦，ringtone，我 dial tone，dial tone， dial tone，伊人啥物事 dial dial 是啥物事 dial，咱就無 dial 咧。好啦好啦好啦，尤其是當咱用咱用車手電的時，閣較無 dial 咯。了他那，了他那，你都欲撳伊个撳伊電話時，你揣一個紅的紅講啊，哈？所以特別古早的時，你都欲 hang up 的，你就欲調伊倒轉。所以若人講 hang up hang up，伊人講啥物事？你講 hang up，你 hang 啥物？都無 hang 啥物的。對對對。伊人答一個紅的紅講啊，爾。咱就欲教你較少年的人啊，得教淡薄歷史淡薄啊，該使講 hang up 是啥物意思？就是咯，有有無無變哦，等於啦 hang out hang out 就無 hang up 咧嗬。啊，無 contact。佢一個紅的紅講啊。一個車紅。年代古早的年代有 operator 啦，用當今咱人就阿咩咩嘟啊，你打開嘅話其實 for English please press one。啊，我這個記了，我這個記了。真拄啊。早嘛是 for English please dial one。哦，哈哈哈，對。欸，頂到有 dial one 的有無？欸，古早的 operator 啊，彼个 exchange operator 伊人是啥啊有 wire 吊這邊，哈哈，伊就欲插伊就會看。古早 operator 講伊車你袂啥物 extension，你袂啥物 number，伊會家己插伊會空的。英國我去英國時八十幾年的時啊，你若是去伊個山。真正有鐳的位佇英國，不伊人本有 exchange，伊人無 automatic exchange，伊人有 operator，所以你就欲講話共 operator，你講我袂空空三，了伊本會知啊，因為伊人大的所在真正少人爾，甲了人伊知是一句來嚇。所以伊會查某會講啊，你若是叫啊，我買27，伊講無啊，27無佇啊，伊出去去買牛奶。啊，伊講啊，了彼邊啊本啊，你袂使講。是嘅講別項嘅，伊個死人 operator 會偷偷聽你嘅，偷聽你嘅 conversation 咧。哇，我我知，就是我知，因為我逐日日本看到的，因為我的媽媽就是做 operator 的。哦，講講講講講。媽媽就是佇古早，佇彼個當今的 City 北嘟啦，古早是新嘟，啊，報紙來嘛，報館來嘛。哦。伊是檳城報館的新嘟日報。我媽媽就是。哦。新嘟，伊毋是當今的，伊是新嘟酒，是另外一個無魚仔，檳城的當今無魚仔。啊！倒去啊，規間倒去啊，古早當今的 City 北嘟咯。我媽媽就是佇內面做 operator 做誠濟年的，所以我逐逐日本看到伊 Q 啊查 Q 啊查，伊會，你說我媽媽就教伊記號碼記真正真正好料的，逐逐人電話號碼伊攏總共了會記。哦，欸，City 北嘟欸，是毋是講到底先生是對面的一間 hotel 啦？對，對對。哦，頂頭伊毋是 hotel 來，頂頭是做電話公司啊。報館的，報館的。哇！真舊了喎，無嘢 Merlin 啊，Merlin 頂頂面有一個菜館。啊，Merlin Merlin 對。所以是 Merlin 以前啊。古早是古早是報報館的，古早是報館的。哦，上濟 building 啊。無嘢啊，新兵日報，新兵日報。哦，新兵我會記個喎，新兵對。啊，無嘢啊，伊個新兵日報。欸，阿阿阿阿龍啊，彼个啊，telecom 毋是去 Citibank 的隔壁啊，彼个 Telegraph。古早 Telegraph。 Telegraph。你我毋知喎。彼个 Telegraph and Wireless 啥物啊？無無無，毋是，我媽媽毋是這個，我媽媽是新兵日報。哦，OK。欸，攏我會記，我我會記，較久時啊，彼个彼個人佇佇路邊賣報紙哦。啊。伊人逐過賣，伊講下狗先先講話。哈？啥物件？下狗啥物？下狗先先講話。啥物意思？下狗，下狗美國話。唔是，下狗下狗，echo 啦，echo，你叫我知 echo，啊，echo ，straight echo，straight 啊，straight echo，伊古早賣報紙嘛，啊，伊伊伊賣報紙時，快快講，伊袂講 echo 身邊講話，伊講下狗先先講話。下狗先先講。下狗是啊，Esplanade 的對面的爾嘛？哦，哇！這我毋知哦，這報紙下狗。彼個報紙，啊，真正古早啦，阿無人的事啦，阿無人的事。嗯，所以會記，伊就佇路邊賣，你你摩托車 stop 的時哦，伊就舉伊舉報紙來咯，伊就問你咯，下狗先先講話咯。欸欸，阿龍啊，欸啊，all the telephone operators 啊，古早伊人是叫啥物啫？They have a name, you know. If you are telephone operator，毋是。基本就啊。 No, they are 欸，伊人你袂使講咧，it's disrespectful，對唔對？They are called the hello girls。哦，後面是你直接講 hello 啊，直接講 hello。哦，hello。啊，the hello 我咩時會問我爸媽者哦，我毋知哦。哇，嘛嘛是 hello girl 來啊！我嘛是 hello。欸，我問你，我問你，你嘛做的工曉，伊就欲講話啊，抑是伊干焦聽了一頭插。伊愛講話，伊愛講話，伊欲接電話。所以嘛是特別曉講這濟話，啊無話另外哦，雲南話曉講了。愛講你話咧。 That's why 伊囝嘛是我咯。哦，袂怪得㗎。我對賣錢袂怪，你伊伊你啷我我無咪知，我未曉過，還是我未出事噶嘛？你拍電話時，若是講，唔是，唔是唔是，我講我我我我無我有電話毋是，你看我有電話是假的，所以我欲知講伊做伊工是按怎的，人拍電話時，人咱這邊舉電話起來時，伊就接通去 operator 接入去阿龍的媽位，了阿龍媽就。你就共伊講講，欸，你使接通予我啊五六一空按呢嚇？嚇對，後來伊就接伊个線去561位咯。哦，你要佢講，OK 來天台561嚇接通咧，我同你講可能。伊無講嘅，伊就接伊嘅。我說一聽啊，你無講話啦。我印象是伊無講嘅，伊就講 OK，伊就知道接回去嘅。哦，OK。 特別佢哋是那邊伊個生理嘅經，生理嘅經驗啦。 General exchange 來，特別佢哋點先都有 automatic exchange 啦。你若是比卡人个厝啊，若是敲人个生理，你敲伊個字，你就直直接去伊个生理了。阿龍阿龍，接去人个厝了。你是講你嘛是到啲咧咧啊是？佢哋是另外報紙館嘅南邊嘅嚇，是報紙館南邊嚟做 operator 啊？對，我媽媽是報紙館嘅。哦，I see，對，伊是 internal 啊。公共嘅 department 明白明白。了就咩知個了嘅。明白明白明白。對。哎呀，我知啊。了了，你知哦，after extension 若是講話了啊，伊若是 call is ended 啊。The moment 伊插入去啊，伊伊啊。啊，電話單，我聽到電話單，仲有個電話單。無無，無伊伊你插入去啊，伊個空嘅頂邊啊，伊有上個有一個 window 呢呀。The moment 伊插入去，彼個人若是 pick up 啊，the inside the window is green。哦。是 green。啊，無伊是 red，that means it is engaged。The moment 伊 finish 講話，伊放伊 phone 落去，the red changes to green。The red changes to green. So 你若是個 the second person 來 with the same extension，伊知 the extension is clear，伊個會插入去，了伊個 turn to red。哦。你知按怎嘛？這個哦？嚇，按怎？你講啊，last Saturday 我看 play，你有看參啊？你講，來等你去甲你帶你，我對來啊，I enjoy the place so much 啊。I did a bit of research on the office actually at that time. Oh. All the different because after that, 伊人阿龍阿龍, you went to a lot of trouble to display all the different typewriter, all the different office equipment. So what I did a bit of research on that 啦，我看伊 all the different office equipments. 哦，電話咪咁樣即接通嘅啦。Oh, the play was very good. The play was very good. I really enjoyed it. 哦，good good good。誒，你啊你真係 OK，會走啊會走啊，唔使走啊，唔使講，拜拜啊，因為起碼就去新加坡。OK，咧講啊講電，OK 老嘅電話，咱講到對啊外邊拍咧啊 public phone 呢，拍電話。落淚咯，落淚嘅，落淚啊！咱有出格咧。嚇？出格嘅啊？什麼是有啊？有出格，特別格，幾年幾廿年就無去啊。啊，格咧就變做 handphone 嚟㗎啦嚇。 10塊20塊 ringgit 嘅記。我係基本啊，出鐳落鐳我就你就種只古早，只古早我陣時去咧，檳城 Hill 咧有幾個 bungalow 大時吼，伊有 public phone 咧，你使去拍，伊個鐳是伊成徛直直，然後咧，你伊鐳伊是毋知是兩百的一個空，係200、500的空，伊是直直你按呢行落去啊，一卜加落落去內面咧。啊，你係卡拉落去了，then you get the dialing tone。啊，你拄 dialing tone 咧是你家會使加的，加加加加加了是當啊，你撳你會使有哪落有哪落。你看咩是伊用是伊會追過，伊追不啦，伊會帶你驚佢夾撈出來嚇，又春的鐳。對，你若是下落去了，你若講話講話無了，伊會鐳欲了了啊，伊會嘟嘟嘟嘟嘟嘟嘟，啊，你講係講係拄那囝內面咯。對，我頂到去 KL 讀冊時啊，幾年啊 KL 讀冊是94年啊，95年，95年，95年去 KL 讀冊時，我拍電話對全部都落鐳個咋。走鐳，特別還是把你 start 出格了會記，出格特別出格嚇，你有時落鐳，有時你個會你個會 control，有時出格的時，我驚講一數上一鐳去樣，你就有時未來，伊毋是卡幾隻，伊就插出幾隻咩加。是啦，特別你有時你講講講你袂記啊，你有若講講講實際嘛是一直揸水格咯。你落鐳啊，你講 OK，我一道欲還1箍爾，你咪還落了1箍啊，講了嘟嘟嘟啊就斷去啊咯。若是無你20箍的價條，一直接入去，直直揸收嘛。我佢叫我燒下隻係你格咯，我有隻日本尺嚟係你格。你啷是去台買下你格？對去啥 mini market 出隻馬明買啊？係買 phone 卡。係 seven seven 嘟啦，seven 嘟。 Seven seven eleven seven 嘟 eleven 嘟。嘟 eleven 嘟啊！對，冇冇71。嚇，71。啊，71啊，71，嚇71。欸，我甲人講啊，我買笑啊！我袂曉用 phone 卡啊！我毋捌用。你袂曉用啥物啊？哦，無用 phone 卡，phone 卡。蝦米款的 phone 卡？伊袂曉用，講伊無用就無用過啊。 phone 卡是叫外國的還是蝦米？無啦，你插入去用的 machine 的。哦。你插入去啊，了你若是有手電，你就免了。無啦。古早是十幾年前嘛，咱有手電，我讀冊我通手電用，咁我哦，所以我無聽到係咧。你哦，phone card 所以你有 credit 的啦，你去買偌濟鐳偌濟鐳，你會講偌濟啦。啊，對。 10塊20塊，頂個最多是50塊頂啊，都不錯。哦。哦，所以所以你若是欲用的，點點你的 phone 卡你插入去咧 telephone，你講甲啊，上個阿 John 講，你若是講甲過一啊一塊，伊閣直直 charge 直直對對對對，所以你你講甲你 charge 甲你夾滿，買來伊夾無鐳的時，你袂講啦，你電話甲你買是夾了啦嚇。對對對對。我細漢的時，佇吉隆坡時，咱有一個烏的連連的的電話，了咱我去小學是去 primary school 是我佮我的 best friend 啊，咱去早起學時你知啦，佇馬來亞學是你去半日爾，你若是去早起學，你下晡無蹛佇厝，你若是去下晡學嘛，早起時你蹛佇厝的。了了我逐逐擺去，上個是去早起學時啊，了講啊講啊，佮你的 best friend 啊，你對去厝下晡的時，若是無做 homework 啊，咱咱敲我的 best friend 啊，講話講到2點鐘3點鐘的啊。小嘅無講話啦，咱是講講無講假佬嚟啦，講成個邊咧學嘅啦。我爸若是敲伊厝啊，聽到伊的 engage 伊的電話 engage 時啊，伊對來聽我聽到條名啊，伊介是我啊。哦。嚇！你放錶無掉，你放錶無爆炸？你放錶。係貴咗嚇，還是？無，伊是 local call 爾，真正放機的嘛。我蹛佇 federal 拄。了我的朋友蹛佇南安拄。哦，所以伊無水。啊，local call 爾，真正放機的，你講3點鐘、4點鐘，了閣一個物件。舊的電話是 analog，你知啦，你連的時你聽到，欸欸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 欸，analog 的，你袂你無 caller ID 的，所以你會做你會 crank call 的，你會 crank call 別人的，所以我佮我的朋友真正𠢕 crank call 人的，叫人啊 random 的，了罵人臭話，你看那物件。你人你人袂做啥？你人袂做啥？吹咯，你話點點有 cross line 嘛？嚇，cross line 袂袂，伊人若是知你，伊人會成個 monitor 你會 call 啦，特別伊若是毋知，你嘛會。住住，點解住講 cross line 啊？知啊，當叫我被掠擼了，古早我我厝定就叫 crank call 就是擼來了。一般沒可能你你是阿蕉嚇？OK OK。我你會呀，because 啊，我先先搬來 KL 啦，I used to get this kind of crank calls 啊。你一個月你啊，共 telecom 講你會 call monitoring 啊。啊。你一個月你學你你80塊呢？All the calls go to the exchange and they monitor and they can tell me who called and what number, no? 哦。 And then it came to a stage, huh? The tele, what, when the phone rings, the telecoms operator will ask me, no, you have a call from this person, do you accept the call? 哦，I see。你清楚你迄個 list 有英國這 number。無啦，我嘛那邊 crank call 我係伊，我是 crank call 別人爾。我誒，係你歌啦？你 sorry。哇！而家叫未轉歌，這是叫出講緊未轉歌去啊！啊，你看伊就是 crank call call 歌，伊無 crank call 伊爾。我袂詫異，話你 prank call 你喲。欸，我哋阿蕉阿蕉接來啊，咪講咪講阿蕉你講咪講講咪。哦，講 public phone 哦。嚇嚇，public phone 講。你在頂到長齡哦，啊長長嘟哦。嚇。誒，伊個禮堂頭前嘛是有 public phone 落嚟咯。啊，對對對對。得刺激呢，無啦，我你知彼個 public phone 哦，毋知是誰啊，是其中一個吼，你下下一撥落去吼，會使拍拍拍啊外婆名類的。哦呀！哈！一一一哇！啊，那個 crack 啊，是佢隨隨隨 local 的類爾。哦。所以我頂當啊，我阿妹啊，阿妹個環保都走去拍去拍電話，佢無驚死啊！我一無驚死，無一本阿兵走出來掠你。我唔知哦，就是你無去笑到。欸，阿妹撞零會接，撞嘟會接的咩？會掛。哎呦！你啊，拍你啊，走走對機。頂到 security 呢個數咯。係咪啊？一接袂到已經是一個數啊。哦，按怎接佢是另外一個。哦，我已經知咱做入吼。你看咯。你看咯。欸，我袂啷啊。欸，講到講到面類的我不有，我不有一個故事咯。因為我舊幫啲啊幫幫了把這一間一個字的公司做工的，一個一個音嘅，對啦，對，是電腦的，國的電腦啦，OK，對啦，我就好，有有 toll free number 的咯，一百空空的啊。好，伊 toll free number 講，If you know the extension number, please press two。欸，如果你知 extension number，你就拄了，係啦，你 down the extension number 咯。那我有 extension，我入去做幹嘛？所以我 friend 咧嗬，因為我嘅 toll free number 是 across Thailand、Singapore、Malaysia 的。所以我朋友咧，我我好朋友喺新加坡就常常行去 public phone 位，伊電話起來打 toll free 了，打 extension 共我先幫嘅。哦。哇，免費啊，好咯。係咯，呢個隨伊嘛，一直到共我講啦，個欸，你卡我卡好嘛啫。Hello? Conference call 啦，conference call，conference call。一般都做伊賣工去，一般都做 operator 去。哇！我講啦，你喺度大漢咧，對你嘛做你工，到底對你做工，是乜做你賣工？係咯係咯，我我佢咪聽人講話咯，聽伊賣個驚人講話咯。哇！請講機咩？請講機咩？Webex 啊，新啦，講機 web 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 2啊，web 2啊，點啊？古早街路邊的電話用用鐳的嘛，了了你若是用鐳，你無用甲了鐳，你會你會把機存出來佇個地，你會走路哈。逐擺我我的爸逐逐擺行佇街路邊，若是行過一個電話，伊逐逐擺去 check 的有有鐳。我會想，我會想，來來來揣我經過的時啊，伊本做的款啊。見笑這個，哎呀，咩去做？你看他成個人無鐳的，伊成個鐵做 slot machine 的咧就。是英國掉，英國掉，佢是叫做垃圾啫，無你像你去去去路邊，你可以捡一撥無，你捡無掉啊。欸有啊，欸 winter 點點你會捡食一拄仔拄仔仔。係咪係咪拄仔？嗰是叫做 hockey 啊你。欸等等等，阿阿阿阿蕉講未？阿蕉頭先講未？我講白皮粉真係臭的啊！哦，白皮粉，特別無伊伊咧春蕊脆臭啊，咱講。對對對，臭爛，成個我買呢，當今，成個我買呢。你你你會你卡，往時咱講電話講電話，伊咪是春咯，伊春蕊你卡咩時，你 hang up 嘅，嘅時伊蕊爆出來，有當時啊，伊出來較濟叫你下蕊咋。彼個成個 jackpot 呢，成個鐵到 jackpot 落落落落落一 Q 就噔就個出來，你看啊！哇，老咗！馬來亞是熱熱天，無無伊伊人無落雪，無無落雨咁濟啦，所以伊人會會街路邊啊，會會電話，伊無冚起來佇內面一個鴨，佇這邊佇英國啊，伊人冚冚起來佇內面一個鴨的，然後真正逐逐擺真正臭味的，無厝的人入去彼邊去放尿的，逐逐擺。哦，哈哈哈哈啦！入去是臭尿破的，逐逐擺了伊塗跤澹澹的，逐逐擺。對啊對啊對。我記，我甲哈，sorry，我甲你講啊，我我我去學去英國的點聲，我人的 boarding department 啊，伊有 public phone 的咋，because 伊無予你用伊 office 的 phone 啊。我逐擺啊，我，彼个我的點聲，伊英國的鐳無無像甲差當今的 how many pence 啊，有 half a crown，the cheapest call half a crown。我諗啊， Instead of 用 half a crown 啦，咱的馬來亞的鐳五。哦，相 size 啊！我人係五百落去，過過用啊，過買。伊相 size 佮相重係頂。哈哈。頂頭我冇乜 try 嘅，頂頭我冇乜 try 過，嗰陣馬來西亞阮會是講黃時你夾，我毋知是啥物鐳啊，閃鐳係毋知，你係黃時阮會，這其實只超款的人一般都不，不食。好像是閃鐳啊，John。小閃鐳我會記閃鐳成個落誒用乜呢？啊！誒，你知無？趁啊趁啊，人的電幣，10幣10幣。落起了，伊做伊較細個，相像佮美國的 quarter，嚇。然後我佮烏頭一個有一個節啊，我去泊車的時，伊有一個 machine 你特別下鐳的啦。然後我無條佇我參著咧美國的 quarter 佮我的紅毛鐳，我無看好好勢，我直直下，我想講我直下電幣，伊直直出來佇下底，我直直起予，直直起予。我叫伊個北京的人來，我講 This stupid machine is fucked。然後伊看我的鐳，伊講 That's because you're trying to put an American quarter in, you idiot。咁樣咩人？啊，咁樣咩人咯？好啦，我聽你，我唔理，伊咪先。哈哈哈！他對對對對，阿舅講係咪出來電話使鎖的對？嗯，都到拍時啊，就是鎖頭。對對對，我有本，伊鎖頭，等我想話，伊鎖頭是鎖佇我咧，我熱的位嚇，熱的頭前就會鎖。了，你加你變做袂加係咯，伊徛掉，伊徛掉。你知按怎加哦？你講。我知，你講你講。咱嗰個叫做咩啊？伊個塗稿你反正毋記得。講你 hang up 嘅時係你落電呀？啊，你拍幾啥物 number 你會掟幾？篤篤篤篤篤篤按呢嗬？我知我知我會曉。你記起來啊，是你會拍八咧拍。一二三四五六七八，你下一個，然後一二三四五六七八九十是空，然後一，按呢二，一二，按呢個個一通，你知影？我捌拍過，我捌拍過，because 是咱電話是靠彼個導彈呢，篤篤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 ，所以你記得佇頂面時，我真係夠拍，你我厝電話鎖的嘛，你啊是，做咩厝出來電話鎖哦？Because 我人的予我的厝內吼，伊100塊呢，你 phone。你袂使，你拍較久來講，你拍講較久來講，伊走愈算愈鐳的，所以我特別拍，所以按款嘟嘟嘟嘟。然後我厝過頂到有隻濟人，我毋知講就就用我的電話嘛，所以就鎖起來了。我欲用時，我按按嘟嘟嘟嘟嘟嘟嘟，真正共拍拍到一隻關死去啊！我特別學教路，我特別學教路，because 我的古早我的厝咧是彼個膠的喲，彼個膠的路會。誒，伊有一個像啊一個一支按呢，你插落去去彎的位啊，所以伊袂行。我有彼個 lock，because 我有印尼的工人嘛，我買予伊予伊。是做拍哈。咱啊，無啦，看到你若是有按呢款的 phone，你都本袂用了，exchange 是 digital 的了。無，古早的點聲啦。然後 after that 啊，telecom 共我換我的 phone 啊。to digital 的彼個。打咧打，後邊掟掟掟。掟咪是數。伊掟掟我袂曉賣咧，所以我按怎做，我去做工點聲，我偷規個 phone 我偷規個 phone 鎖起來。鎖到毒嘅，你規個偷我才都脫嘅，落起來啊！還是你繼去做工？清子，清子，你袂比工人較𠢕。工人家己去買電話，不啥物人？啊！我講予你聽，有啦，用廿一嘅較久較久的時，我人鎖彼個電話，彼個工人啊，receive reverse charge 啊，嗰個死啊！你做 collect call 啊？哦，伊按怎 receive？伊去買 instrument 啊？無無，你知下，嗰個人先是我人鎖啦，鎖咧伊個朋友拍來，了伊 receive reverse charge 出來哦。所以你無 instrument 你按怎會 take the call？哈，了到尾是我人偷筆電話咯，我人想講偷起來伊个電話是 plug in plug 落去啊，共偷出來爾嘛對。哈，了伊去買一個電話來偷落去的。哇，閣較簡。你知當今電話買一個電話無幾鐳爾嗎？無，古早的點聲無，我古早無嘛，就趁買電話，古早佇你講好，伊稅你個。哈，嚇，當今他倒落位，倒落位 supermarket 都看袂電話咯。欸，我記係一種啊，你新的電話，你有有你 number 單嚇，你伊伊是寫一地物件，你下你電話入去啊，伊頂面咧冚落來的，伊了有個斜鎖到啲嘅，跟他九號會使拍，你九號拍馬打呢？ Look, kami can still receive call, that's why 對啊啥哈。啊，只講講嘅 reverse charge 嘛。對對對對，伊伊講春九呢，就是阿舅講春九呢，是 in case emergency 是你使拍999啦。啊啊！無我共你講，他那他那手電啊，真正危險呀。This 這個 personally happened to me. 我 I receive 這個 SMS on my handphone. 就講，啊，伊個 SMS 講啊，duka cita memaklumkan ada satu orang meninggal dunia di Indonesia. Sila telefon this number. 我的工人是印尼的嘛，所以我嘛是我想講是伊會驚，我 phone 的 number 就，the moment 我 phone 的 number 啊，the other side 啊，成個人行起來，了你聽到成個拄仔囝跋倒去彼個 call box 啊，叮叮叮叮叮叮啦，好個在 immediately 我 cut 我 I cut the line。了我我 phone 我的 handphone 的 provider 喏，我共講 I want you to check this number。Has my number been hacked？伊 check 啊，伊共講 yes, your number is now has now been used to call Middle East。喲，我共講 you please I do not accept this number. I'm reporting that my phone has been hacked. 了我我我我共講啊，stop 我的 GPS roaming 啊，我就欲 stop 啊 for 一禮拜 before I reinstated the GPS。哇 GSM 啦，GSM。 or whatever it is the global GPS 啦，你你時代 GPS。 GSM GSM roaming。哦，I see。他那這手電啊，真正真正危險啊！Last month only no，我閣趁一個 SMS 啊，就共我講啊，我的 I have won lottery。 no promotion and my serial number is 是我的 serial number 是按呢按呢按呢啦，所以共我講你敲電這一個這一個 number to claim，所以我嘛敲電那個 number 咯。呢個談笑。彼個人啊，我問伊看你是啥物公司，伊毋共我講呀，伊伊伊共我講你趁我的 SMS 哦，你你予我知你你 Bank account number 是啥物無？哦，電話電話電話。你我的 winning 的 serial number，所以我共伊講伊講啊 verify 對，所以共我講你趁50千的 ringgit，but 你特別予我你 bank account 哈，你共 transfer。我共伊講，sorry，我無予我 bank account number to anybody。我 straight away 啊，我 telephone 我 bank 呀，就講啊，I receive this，I just want to check out。我 bank 共我講，我是 number 10 啊，that day 啊，to for them to lodge this this complaint。 scam 啊，phishing 嘅了啊，登 I tell you 啊，他那當今啊，電電話真正危險啊！是啊是啊，你問對成日你 WhatsApp 係咪物件你收到物件冇問上？無啦，誒，哈，伊人按呢款的誒，按呢款的驚的啊，唔會是是是 bully 人袂袂曉讀冊的人的，毋是毋是毋是講 bully，當當今的當今的當今的誒較新一代的人啊，會曉鐵佗電話，按呢款物件樣誠𠢕無會。啊是啊是啊，較舊了，對對對。好誒，你看啲物。因為啊，我看著誠濟 study 啊，因為我當今讀這個啊，有有淡薄這個forensic 的物件，network forensic 啊。有講著伊樣專門調調老人啊，對對，較較較較綁票啊，佮你講綁票，綁票冇啊，只用嘅著著老啊，按呢款。啊，那時時，伊 phone 來佮你講你驚，哈對對，phone 來佮你講你驚就掠去啊。啊！了伊伊伊申請這無相信的嘛，了用拍予伊，伊知伊驚電話時，用雜誌可以可以 engage 啊，拍袂通啊，就驚咯。係咯係咯係咯。嚇死人！這是利用啦，take advantage。誒，John，毋是按呢款嘅，就 recently 啊，我啲 email 啊，伊阮有講 Apple 啊，叫你 update certain thing，你 click on the link，you know？對對對對。啊，阮阮是按呢是 phishing 來知哦。對對。嚇。歹 But 這個啊，伊 play on human nature 就你若是想貪心過頭，你貪心過頭。我 phone 這個 because 啊，我欲知 how 啊，就注意會 tap 到我的 phone number，會知我的 phone number to send me this kind of message。貪心咯，頭先。 Normally 啊，random 啦，random random 啦。誒，我講到電話係，我講響個想到講物件，攏會記頂到時，這是古早的事啦。攏的電話你就欲拍一 number 啊，曉，伊會共你講點聲喲。哦，他嘛，當幾個啊？幾號？我是1051條。109，109啫。1051，我會記頂到時是毋是對？1051。我啲英國是123。喲，欲著鐳哦。著鐳啦，哦，著鐳啦。我講聽頂到喂，頂到欲揣 operator 是幾號啊？空嚇，operator 是空啊。我記頂到時呢，嘟，tepat nada bunyi pukul 12 43 minit 57 saat. 他那是，他那都 tepat nada bunyi。 operator 是個個了咪講雲南話。哦。 bantu 啊，你因為阿龍你講109啦，109你就就就。 109啊！上個是我其實109啊。我就是個拍，我就是個聽的。然後我是個聽個上班啊，我直直拍拍拍到我嘛講按怎咧這扎到啲電話。我知啦，你欲學會啦，你欲學會啊對。為了欲省鐳，伊就買新的手錶。我嘛講，你做咩事直直拍電話每點聲人都有時間啦，手都時間。係咗一句人，大家人唔知嘛。我人得得。係咪係咪？等陣，係咪？佢買買手錶，買 recorder 予你。哎啊啊，主講咩？Nombor yang anda tahu sudah tidak ada di dalam perkhidmatan. Ya. 啊。啊，這這。我就是個做呢，不過咯。誒，John 啊，我 call 我 call。 Hello 啊，John 啊，the next station 咪咕。迄個咪咕咪咕咧 station 或者啦。 Hello station 你好，佢在 the next station 啊邊啊？金咪咕。金咪咕。你講福建話嘅，講話啦，我講母話。 6:45 and 30 seconds. 哦。 At the third stroke, the time from BT will be 6:45 and 40 seconds. 這是英國嘅啦。啊。哦。咕嚕咕嚕，啊，等下咕嚕。我唔知啊。我50箍。誒，我唔啊。他那你若是有 iPhone，你就毋使按呢款了，你的 iPhone automatically 會出你電話，啊出你點聲。是咯，是咯。啊阿蕉，阿蕉講。頂到無 internet 啊咩事啊，攏自家煲電話做嘅。有啊，自家。攏咩唔講，第第久捌講咗久嘅電話。哦，我捌講幾句名咯，成個講阿妹10點幾講講嘛，就十去6點。啊！我捌捌佢，你看你看佢。你好，我我拿出來名話。笑啊亂。係啦，特別真正風險，無半人會卡入。我講你啊，講講講啊，佢困起咋，困起一個醒起來，佢再講。無你電話咧，你啥你開名，你電話嘛抓個半死咯。你特別呢，你特別會曉 technique 啦，你報多前聽，多邊聽，這邊聽，這邊多邊聽。鏡頭邊。我的電話線遮長，我喺到啲我名稱的位，我行去安呢困，然後聽講講兩邊多邊，這邊多邊這邊。特別我細漢時我的物件好啊，伊講你若是講話上正，若是你講實，若是你會著傷。對。欸，啊有影的啊，你若是實若你用你 house phone 啊，你敲到會臭死人去啊！有影的，有影的，我共你講，英國上，你真正，你真正歹，我毋捌做按呢物件，我若做按呢物件，阿公就咧求求我，我到遐。都是啦，我爹爹哋就罵我咯。你電啦，出來電啦。係啦，講是 Apple 啲卡要處理被卡掉 engage 個了。有，你講我發無賣賣予人拍來，對處理師嘛電話壓起來，也被錄啊。是哦。哎呦，做笑啊！我真係笑到面對啊！哎呦，你講我啲特別 prank call 啦，講到啲特別 prank call 我有故事啊。因為我佇中國已經也一個 prank call 嘅啫。咱規日打電話來撈雷撈人嘅啫。咱中國真濟呢款嘅。中國真濟，所以我啊早頭一兩年嘅東西我是毋知嘛。我拄著個東西，我同事就共我講，你別得你忘記了你東西。因為有一道我是佇我同事面前接到電話啫。伊共我講，嘿，阿 John，你講。啊，yeah，係咪數啊？你知我是豬豬喲，我唔知喎，我是阿中啊，你唔知咩？啊，你未記了啊？喂啊，我舊西都未記，我是豬豬啊！伊伊你做個成個白女啊？講伊伊有走伊中報是捌特別特別，我是外國人嘛，所以無可能嘅嘛。啊對。所以伊講特別伊叫出我嘅名。伊閣知我的地址咗。哦。啊，是啊，講卡咩咗？所以伊伊伊，然後我當時就講，我當時知係咩事咧？伊聽到我直直會講嗬，你就就按怎上袂起，無可能啦，倒一個所在無啦。然後我當時就講嗬，老女的老女的冚掉。然後入落來咧嗬，我就曉咗。然後我共我同事咧嗬，我同事是誠誠誠乖嘅人啦。咁，但是我 prank call 來當時咧嗬，伊就𨑨迌對方咯。伊就話來是講，我是阿俊啊，我是阿中啊，你袂記咩？夭壽我知，然後我就變變故事嗰度，唔講咗，係解變講，我真係袂記打條路迄個最最嘛，阿春姨嘛，然後我就講到來了，伊電話咗，伊伊伊伊伊伊講10分鐘過來講，伊問只，你毋是死魚咩？什麼東西啊？哎，就冚電話咯。咁樣，係咯，講我講點喺一刀就，你你一刀是我樓卡，我樓卡叫你媽媽接起來的。我就講，我第享受一刀就，第享受一刀就，伊伊伊講用用我跳到獎了，愛送物件的，伊欲共我寄交 number 的，然後問講有送啥物物件，然後我知是啥物事，我已經知講是 prank call 的就，所以。我知講是老的嘛，所以伊問我講講哦，送啥物物件，送啥物物件就有 A 啦，有 B 啦，有 C 啦，幾項物件，敢若是貴物件就，然後講話，欸，特別我愛雲吞麵，攏雲吞麵。我是等人講個了了，等人講個了了嗬，我講，哦是啊，欸，特別我買我買，我愛雲吞麵，攏雲吞麵哦。我聽到未死啊！係咧，伊係咧，伊係咧，叫尾，係咧，往度往度，伊伊個伊個伊講講嗬，攏介紹一個朋友予我啦，介紹一個朋友咧，我係 call 咧朋友，係咧，伊會予伊予伊趁 price 本咗，然後嘛介紹咯，係咧，我介紹佢數啊嘛，嘛介紹咯，我朋友本聽咗，聽個了咧講嗬，我愛炒河粉，有炒河粉。有樣有樣嘅點聲喺度，我叫尾哦，一直就起哄罵我罵我其中一個同事咯，就罵我。幫忙你無解啊，我笑就冇啊。反正就 in the first place 是因家己 prank call 拍電來鬧人嘅嘢嘛，你個唔希望咯。欸，我講聽，我捌用過這邊嘅啦，美國嘅啦，美國一拍來嘅時候，伊這毋是講 prank call 嘅，伊這是 telemarketer 嚟，一隻是講，哈，伊這是講，欸，啥物物件，講講欲賣你物件啥物啊？當今 automatic 個了，我就賭爛嘅，特別頂到是有人講，人有趁人講嘅時啊，我人講就是我舊講實話啊，我就記起來我就是講實話。我就ร้องจ้าร้องไหนต๊อกต๊อกต๊อกแล้วแล้ว有一道時我當我過厝啊，我過厝只坐咧 phone call，我一頭放 speakerphone 啊，然後我一頭講什話咯，然後講講講，我閣聽著伊笑咗，特佇咧對面的人啊，拍電話來，伊閣聽，我閣聽著伊笑喎，欸，你聽袂當，我淨講講，伊一頭，家己閣當面頭笑，然後後面。笑笑。欸，John John John，去鋪路去鋪路者，係嘛講下你後朝講中國人嘅，因為我紅豆啊，有早時啊，即中國來到就較濟老啊爾，你是按怎無？你看伊目睭吼，你看伊目睭，伊來共你問我，你伊摸摸，欸欸，這個地方是按怎去啊？伊就是這是我親戚著的，知無？哦。所以伊就問我親戚講，欸，這地方按怎去哈？我親戚就共伊講，哦，按去按去，看伊目睭這爾，無這我是伊，我親戚，伊叫我親戚對伊去倒度，去 ATM machine 帶鐳出來予伊。哦。伊是著的是，著到尾無知影真正請的是，欸。我就說，我 ATM 頭前講這對哦，你較無去啊。伊是成個做 hypnotize 啊。啊，對對對，中國人做回來，中國人真𠢕，所以中國人來問就是有一擺是就是我的 mother 就是共我的這親戚啦，就是行早街嘛，所以有人來問就講，欸，這個地方是按怎行的，按怎去的？但是我親戚講，行啦行啦，莫快把錢來講，莫拍莫莫做好事，行行行行行講。這是鬧我的。哦。就這個這有影，你煞啊，若是人來你就來叮當啊，你袂使出去去見面共伊，你徛去你厝內的門啊，哈，大大聲共伊講，賣賣，走走賣。係講有啊，出我出了三分分了。有影，閣一個故事過，閣一個故事是我媽的朋友的，就這我講予我媽的聽，媽的講予人聽啦。所以伊伊就是這個人，就是按按怎禁伊哦，禁伊坐了吼，叫伊講叫伊對去舉伊金去舉甲了，你知無？舉金去舉甲了吼，舉舉舉舉舉啊！所以伊就伊伊伊這阿阿媽就舉對入去咯，就去悄悄舉物件，這伊驚就講媽，伊講叫媽你舉啥物物件，你舉啥物物件，揣物件，伊就罵，莫阻攔我啦，我去舉我物件啦。伊舉舉舉舉就大堆做無，舉就大堆了時吼。舉了，伊愛舉出去舉予這個人是，毋知欲事是伊行去彼个神主牌啊，伊去舉伊的彼个念珠啊，念彼个念珠哈，人念經哈珠，伊牽起手啊，無一扯起來去，知無？哦，伊扯起來知著哦，伊手夾一包物件是伊金去的，你知無？講毋是我舉金去出來，敢若做物講安知無？所以無再講吼，是人 hypnotize 伊啊，這是這是啊。這是中國的人還是？啊，伊講中國人啊，伊講。中。伊無出去咯，無出去，無出去就予伊咯。哈。你莫講，阮說蹛佇啊檳城啊，古早古早蹛佇 Komtar 嘛是彼个 MAS office 咯對。對對啊。所以古早逐逐晝就愛去 MAS office 去舉我 ticket 的，你知無？然後 after 舉我 ticket 嘛，欲去 parking，欲去欲去 car park，啊，伊個 multi story car park 啊，去去舉車啦。然後我拄拄好行過，彼個 post office 的路嘛，對，Komtar post office 的路，而欲 cross the road 去 car park 啦。拄拄好行佇 under 那個 stairs 的位啊，有一個人行 towards 我啦，我的 direction 啦。然後伊 from 遠遠伊共我笑，我都我毋捌伊嘛。然後我你知我我 never 笑共 strangers 我我毋捌你，我無共你笑的，毋知你隨隨來，按怎共你笑。然後伊就行，我我的耳伊噴上加上加，毋知縮薰機若是縮啥物啦，伊噴彼個薰 into 我的面，你知無？哈！伊一下噴落去啊，我知影講伊欲做我 something 啊，知無？你唬伊走頭先哦。係我走，我走，特別我顯，你知無？哦哦。你睇我走啊，我顯啊，我走做乜事啫？有一個 car park 啊咧，彼個 multi story car park 伊個彼個 parking attendant 的 booth 喎。我走去彼邊我顯啊，了我講個大聲啊！我講，我講，我到彼個 car park 的時，我講個大聲，Jesus Christ is Lord。阿波若是做呢款，咪是用強姦查某咯。哈！我顯就我共你講，了我咧 parking attendant 啊，走出來甲袂遠啊，看我啥物事，閣煞上甲麻木按呢，你知無？了，of course，蹛佇我的我的 bag 內面，我無講誠濟鐳，特別我有彼個飛機票共了，你知無？哇！我共你講，我驚，我我我心跳甲較快啦，你較熱熱的時。哦。有影啊啊，遮講啊，這個薰這個薰啊，去內面啊，真正這個人這邊啊，阿馬來亞，若是你入 taxi 啊，有的 taxi 伊人啊是啥個？伊伊個 taxi 內面伊燒香啊，你袂使，伊香的會薰啊，都是會做路好你講嘅呢款。哦。啊。欸，大陸去買，你看會曉？應該就你買做啥物？欸，你講講，你話是，你講講，若是你驚曉無，你入來厝啦。欸，有影啊！啦，有見到我。欸，咱去普羅啊，去普羅啊，講到對係電話。去普羅，去普羅，sorry sorry。講到對電話，講到對電話。咱講，咱咱咱講啦，啊，當今咱幾時要頭一粒的 handphone 是幾時？哇！我第頭先嘅手電是做工嘅啦，我無家己買，我係我係城裡買予我的。幾幾時？哦，我講呀，Nokia Nokia。哦。了伊個可以是青色嘅，你會記買？了特特擺無 signal 咧。青紙咧，青紙咧。我的啊手電腦說我無買，我啊做工的點聲公司予我，了點點直直換換。就說我的按照我買我的 iPhone 啊，我做工點聲我的 handphone 佮了公司佮是 Nokia 的。哦，你會記買新新的手電的啊，較大個一個本啊，大大聲個一個巴肚的呢。冇哈，頂到是個叫做 R 毋是啊？這這到底車啊？你特別講一個啊，欸，彼個我無用，彼個我無用啦。欸，彼個啊，哎，上個一個 one can of motor oil 呢，啊，上個堵頭呢啊。彼個彼個是 ATTO 的，ATTO 的 very powerful. Anywhere you go, you can get. 欸，佇 jungle 都會。對，有影有影。 Yes. Yeah, that is the ATTO phone. 有人是喺度車位嘛？車，啊，你會記下卡 phone 嚟叫 before，咱啊 handphone 是。來咯，ATTO 是卡的 phone 來咯。哈，了查落去了，伊呀，你是講話是上個厝的 phone 的呢？伊有伊 speaker 的 receiver 上個，上個咱的厝的。伊有到多呢啊？咧？有有。哦。彼個真正 powerful。新新出的時，馬來亞你9000塊咧，ATTO 的。對對。我無我厝 special license 啊，我叫 special license。哦，我叫我厝對面人用用逐擺舉著，伊一間少年家伊厝，我講呢，對面講呢，伊是數字的厝，特別伊 of course 在伊數字，毋是正式到厝數字嘛，是毋是講正式咧店的咯？咧伊樣逐擺舉著，我看到一間樣逐擺舉著啥一 bag 安尼款啫，一卡 bag 安尼大電話，咧到伊行去菜店仔係舉著咯，咧伊數字安尼咯。欸，我你 notice 咗啊？他那當去 even now，you know？哈。若是有的人啊，伊若講話去 handphone 啊，哇，講話大大聲，講啊真正亂。啊！你中國人啦，係啦，伊人想講伊人，坐 MRT 坐巴士講話對啊，哎喲，可能可能掟啊，可能。他那手電，伊個麥克風真正 sensitive 的，你講細細聲爾，伊個伊你講話的人會聽著你了。特別啊，較老人我看較老的人愛想講是上較舊的的手電啊，伊人講較大聲，伊人想講伊人會聲較明咯。等等等等。爸啦！無啦，你爸無嘅，你老啦。欸，無無，而家老實講，你了第一擺啊，第一擺手電手電出的時，美國的手電無相佮別个所在的，美國的人用 CDMA，伊無 SIM 卡的，伊會你會交你會交的物件入去伊的電腦，伊的手電的電腦。特別美國頭先出 SIM 卡的時啊，是 T-Mobile。了我舊佇美國的時，特擺我去美國的時，我欲買一個 SIM 卡啦，所以我會用手電佇邊叫我的朋友佮了。所以我買 SIM 卡時啊，我袂曉啊。伊人死人的美國的人做生理是按呢款的啊。這邊是佇英國的時啊，你若是敲人，你若是寄 SMS 共人，伊人共 charge 你鐳，你共還鐳。人若是敲你啊，你無欠鐳的，你無好還鐳的，伊個人敲你爾還鐳。特別你美國無相啊，你敲啊，人人敲你啊，你本是還鐳啊。你著差死啊！你著敲你敲 No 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 no，俾面你會著差這。我直直想講啥物事啊？我想講我的 credit 有迄借無掉啲無去，我就無敲半人，特別有一濟人敲我咯，按呢我袂曉。對對對對，欸，頭先講起講話大聲的曉，嗱真驚，你講你爸嗬，我我係媽，死海無邊我冇聽，我嘛我嘛曉，阮伊講話，伊毋是成日講彼个中國人破格嘅咋，伊是成日平時伊想欲我伊啊，還是住拍電話意思吼，伊係試車講咧就講隻大聲嘅咋，我特擺衝掉啊嘛，我講，欸媽咪啊，你免想講伊大哪哪大哪遠人，你就講較大聲。伊但就無愛講細細聲啦，我拍電話去把你把時就欲講較大聲啦。 John John，我只見你就 John，這這把就是啊，彼個只這彼個班妹啊，伊人講伊人話就我袂曉聽。伊這把講較大聲啊，較見嘅有時。我無錯，班妹啊，講講伊人話啦，講大家咯，我人話，哎喲，講較大聲啊，個袂曉歹勢，但看見伊個人講個人講。有人有人成日看伊人無咪無咪無咪有的種。伊人伊人袂曉伊伊啊電話 etiquette 啦，我啊袂曉啊，袂曉。我我共你講，這是一個故事啊。我坐 LRT 就，咱啊吉隆坡就塞車咯。我若欲入啊入去是啊 town centre，我北去 Bangsar 咧，我坐 LRT 啊。有一次啊，LRT 有一個一個人啊，我一看我甲遮大聲，我一個囡仔，袂 tahan 啊，規个 all the way no almost from Bangsar 欲入去甲啊 Jalan Tun Perak 呀。伊袂 tahan 到甲 Jalan Tun Perak 伊徛起來啊，伊行去揣一個，就一個啊番仔婆的共講，Makcik， jangan ini jerit-jerit lah. Dia dia boleh dengar. 我你makcik 去予我罵伊啊，我攏愛笑死。伊無記得就電話共黑腳綁住個口。嚇！我捌看你看，我捌我捌有你看的經驗。佇這邊佇 Oxford 有一個一個 bus 去倫去倫敦的，了嗯真正真正出名的啦，就逐人用的，因為一點鐘伊伊有四个 bus 去去倫敦，佮倒轉來倫敦。Tapi 佇內面彼个 bus 啊，伊有一個翁公仔講，你若是用手電啊，講少少了了冚起來，免講長長。了有一擺我佇坐落，呃，轉轉來去 Oxford，嗯，有一個查某啊，哇講哇，佮講個袂了袂了，講個。 Hello，對去，Hello，講個對去，講個定去，講個定去。應該講，伊等陣，輕歐輕歐輕歐，佢就對對就來個講電話。輕歐會。輕輕 Tapi 有影中國的人，伊人毋是干焦講電話講大聲爾，伊人講話本就大聲個錯。啊，少少安怎啊？我聽到就在哪裡哈？你在哪裡哈？嚇，嗱嗱，對啦對啦，應該中應該中，你講講講緊。你話一條舊舊舊舊係咪？你講你我聽到講你啊，講講講個你無過。啊啊！伊這這個查某講個袂了袂。我真對過，我真對過。啊，個對我個對過啊！哦，OK OK，對啦，OK，normal 啦。我個對過啊，真人 internet。 Continue 啊，continue 會啊。睇先睇先，one two three one。睇啲睇啲啊。 OK。哈哈，所以這個查某坐佇內面的 bus，講個袂了袂了，講個真正大聲，了尾來啊，尾來一個一個查埔人，伊起身地佮這個查某，伊徛起來搶伊的手電，掂伊外面去，伊的伊的窗仔嘛開落佇個吧，伊掂伊的手電佇伊的摩托的邊。伊講伊是講話就蝦米人啊？係啦，所以人大架路咯，所以尾來伊的 bus 伊的蝦米人嘅查某？紅毛人啊，啊，嗰陣是紅毛人來啦，嗰陣紅毛人，啊笑咩笑？欸，我聽講日本是啊，誠誠日本誠有禮數咯，這 MRT 這擺是人無講話的，無用電話講話的。是啊是啊，特別冚。較濟較濟日本人真正有禮數的，哦，因為冚冚電話起來。嚇，冚電話。silent 呢？嚇，冚電話起來嚇。是啊是啊，日本人。欲叫無無人講電話。我一個朋友，我媽我的我媽我伊的一個朋友，伊食手臂，伊才90個萬年啊。伊講啊，伊講啊，伊留留留意啊啦，成個我的媽我的 parents 會回聲啦。伊講啊，日本啊是有禮無體。伊講一隻有禮數係，無體就是有禮無體，無體就是身軀咯體啦，身軀的意思啦。因為伊講樣去啊，是是雞啊，放尿啊，還是啊張液的時候，樣做隻張液按呢，樣無插的嘛？你知影？啊，樣啊無見笑的。啊，無見笑的嘛，所以毋是無見笑，會較開放的。啊，所以伊講日本人有禮無體咯，伊講。有理有本啊，伊講日本人有禮無體。有禮有禮禮是啥物？禮禮數禮數禮。有禮是啥物？禮有禮 manners 禮數禮數 manners 禮有禮禮數了無體無體，sorry 我無聽。嗱，伊是講有禮有禮無體啦，禮是禮數的禮啦，然後體是身體的體，有禮無體。伊袂曉聽體是啥物啦？體是身體咯，身體是身軀意思啦，body。明白啊？無體，伊人成個無見笑呢。無見笑對，無見笑。伊個伊個一個，伊個一個，伊講的這個上一個啦，伊講啊，伊個講啊，日本仔講話成個飛機咧，呼咕嚕咕嚕咕嚕，呼咕嚕咕嚕咕嚕。你笑，特別香港人，唔是笑。這個這個足者啊，我共你講啊，會閣講有禮無體是按怎？我共你講啊，你知啊？阿阿阿公有一個好朋友，Dr. 李希會記哦。哈哈。伊我 that time 啊，我馬路甲 Form 5 爾走，了伊來來，伊伊來來來蹛共咱啦，所以嘛穿伊的伊的伊的 yukata 咯，了伊參買 yukata 來送人，共了一人一條呀，所以伊欲予我人看按怎穿咋。我共你講啊，伊看予我人穿了啊，伊家己伊家己的 yukata 會共伊開起來，我我嘛嘛阿媽我冚我人的目睭冚甲袂久啊！伊無穿底褲咩？伊有穿底褲，但是伊是伊的底褲啊，有穿你知啦，攏查埔穿咧後邊的位啊，一個大的，嗰隻妹，一個大的，啥個？一隻坑咧，無這個是零零一的哦。伊這個 one big mound 咯，哇！我嘛冚啊，目睭冚甲袂。一直讀完。哎呀，後面是我無佇彼邊。啦，day late and a dollar short。就是按呢啦，無體啦。伊人所以我嘛，伊無見笑嘛，直直念呀，伊講，哎呀，這日本仔，哎若放尿七十幾去轉成個狗啊！哈哈，是啊是啊，對，對對對啦，有禮無體了有影啊，在日本啊。了阿哥，等陣我無講隻新的電話個無，特別好啊，不啦，陣記講新電話咧。我你頭先攏無講啦，handphone 啥物個攏做啦？我講到我係頭一粒。哈，你頭一粒啥物？我頭一粒 Nokia 3310啊。哇，你閣會記啊？我是11歲，無無11歲。哇，你細漢。12、13。哇，細。我我媽買佇我媽還是佇英國了，叫伊人買我，因為伊逐逐禮禮拜敲電話對來，伊敲我會撳袂出來電話，伊人驚講會食鐳嘛，就講食鐳嘛，所以嘛去買手電話咯。哦，所以拍電話嚕啦。我會記我的電話頂到我是頭一粒的時候，伊毋是這隻，咱的手電的，伊是伊成伊叫做 smartphone 個咋，吧？伊隻 stupid 的隻 smartphone。你記得你講？tele 毋是毋是毋是個，你成個 telecom 的 smartphone 咯，在 telecom smartphone 咯，攏捌用過啊？就是你物個 charge 嘛，你關起關了才關 battery 的可能。不不不，毋是，伊這毋是，這是 after 了，較舊的，這個啊，是毋是叫做啊啊？你一百頭是塞佇背哦？無，伊是叫做 smartphone 啦，伊是叫做 smartphone，特別。伊个 smartphone 吼，我捌講過的這，伊个電話，伊隻水的，伊隻細細个 flip phone 的，特別你開起來，你特別有 certain spot，伊個有伊個 connection 的咋，就是你 public phone 的位，伊個有伊係隻 smartphone 的 tag 來 sign 的，所以我欲拍電話去，我會記算個，啊你落電頭前有嘛？所以我 bus mini bus stop 到落電頭前，我就慢慢拍電話，予我 cousin 講，OK，我差不多欲到啦，OK，冚，無伊 bus 會行過就斷的咋，伊 bus 會行是，所以伊對電話哈，你是敢若有彼個 smartphone。phone 嘅 sign 嘅位吼，伊搭掉迄個電電火條，你路燈位啊，伊搭掉彼個 sign 你個會拍呢。所以我逐擺欲拍時，你特別驚，佢 normally 有迄個 sign 位就是有 pay phone 嘅，有 handphone，有咧 public phone 嘅，public phone 嘅有你就會看到。所以我去到 public phone 時，我家己 public phone 特別免予鐳，我直接開我家己 phone 拍。哦，唔，你可能會人拍予你咧？人拍嘅咧，特別伊會通，敢若你換彼邊時會通哦。嚇？你看你啊，我唔捌聽過啦。啊，你是幾年？幾年？但你講到1990，我讀 KDU 是96啊，94年，95年，94個年。我唔捌看過啊呢。 Hello，臭豆。 Hey，Hello。臭豆，你電話頭一粒怎樣？哇！我的電話頭一粒啊，上個是 Nokia 的。哦，Nokia 嘅出名啊，當然都大。大人，大人，大人有是 Nokia 的咯。 You know what is the most user friendly？我是 Sony 的。哦，Sony Ericsson 啊？唔是 Sony，又唔是 Sony Ericsson，Sony。哦，before 啊，Sony 1998年是，未未 join 過1998年是喺鄧興嘅。哦。你攏講叫 cordless phone 哦。cordless phone 就興嘅，before 咱興興 handphone 時咧，厝你到底出來啦，面了有有你無線嘛？你只是加起。是咯。做會做做做大聲嘅，做做亂嘅。傻傻傻傻咧嘛。做做了無平嘅，無平嘅。我厝有哈，頂到哦喲，cordless phone 就正就正解啊咯。我嘅 first cordless phone 是 National Panasonic，所以我你叫我去做工嘅點上，之後 disconnect the whole phone 收起來，我燒伊 receiver。燒啊！你借起來。收伊 receiver 起來。我還那不用嘅。啊，買我我一年嘅工人用。交電咯。不要緊，不要緊。我普通係要來啦。自己去做工不要緊，我對來個去 recharge 咯。出來有兩粒電話，你會偷聽。哈！對對對對對對，你特別會曉，你特別會曉行，你特別曉行，伊個袂 clack 一大聲，你特別呢，伊二三伊 pick up 的時，你做隻 pick up 那個偷聽。你若是較慢聽來講，伊聽著咔一聲，伊就講人偷聽。特別我樓頂一個電話，伊會使伊有一個 mute 的 button 的，你 pick up 的時，你手喺特邊啊，伊拄好彈條 mute 的 button，你偷聽啊，你講話你出聲，伊未聽袂著的。你捌後聽啦，漢啦。我捌。誒，John，我係 cordless phone 袂偷聽的啊，我有四粒佇厝，特別我是一粒舉起，閣一粒舉起來袂聽著的 line 的，你著愛，彼個一個人頭一個舉起的，就愛訂予伊過吧，你才會。哦，transfer 來過去哈。啊，伊是 transfer，伊若是講你欲你欲兩人聽，本我本會啦。舉起哈，就愛啊，予彼個 call to be access。啊，但是講袂過，你袂講按呢款。我舉你舉徛了佇聽，你講話聽袂著的。哈哈哈。誒，我會，咱會看大我不多隻有啊，1點鐘，特別我個一個小個，確定說啊，我當今看咩好，我去夾當物件食個，到底來開另外一個 show 是啊欠鐳，你我這別大漢冇別講啊。好。OK OK，咱來講啊，到時就來講啊。所以啊，感謝各位聽眾收聽。這個禮拜咧，逐擺走去啊，就是南西咯，了閣有，家己冇一錯無講著走去啊，了閣有住過啊。後雕，後雕走去啊，了閣有啊，逐擺來講這個蚵仔煎雞佮臭豆，那蚵仔煎雞出來，蚵仔煎雞佮臭豆。欸，我看你新厝者。冰冰者冰啊！來來來，好往多者，這啥物來？你名稱？名稱啊？名稱啊？啊，我名稱等下。了。名稱。名稱。啊，你 computer。起來啊！你名稱你無扣的啊？你。伊無扣錢。我啲米條，我他媽啲米。哦，這是你房間。你我房間。哇！哇！哇！我是你看你床啊。我看塗跤啦！我咧大間啊！啊，真正大間咯！嗱嗱嗱嗱，臭豆臭豆！啊！嗱，我啲去煮食，做 sandwich 啊？煮啥物？這隻 sandwich 我要啊要啊我要啊，看夠洗衫機。哇哇大間，真好食哦！你把搬入來哈，成都。那你你爸阿妹？ OK。健講啊？健講啊？我小弟，哦，小弟個房間。哎呀啲，哎呀啲困白背白背困呀，白背啲困個，我咪水啲困，白背白背，叫我係唔係房間。哦，哇，爽咯！新鳥房，新鳥房，新鳥房水咯！哇，個藤仔就變嘢咯！頂貴是拍，然後嗰邊有超波，哇，個超波，爽啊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 ！啊，不啦，上街都無可以看，你查某頭鬼鬼的位啊？得咯，得啦，得咯，查某頭鬼鬼。頭鬼鬼無。你知你啊？你知一個你見入來是一包掉爾，知無？嚇！你講你無可看頭鬼鬼本。得咯，我看。唔知有啲無得啊。看看嘛，就是目尖嘛，看。無啦，無啲無啲。哦，就對面了，對面了。哦。無啲咯。要好你看。哇，爽哦，爽哦，爽哦。咩啊？真水咯！真水真水。你看。無那電視機。較好了，較好了。谷歌來。這啥物？哦。谷歌。也未扣過啦，當對你們一些對對來講來做啊。哦，你其實對。對啦，熱呀，我看，你看咯。好好好好好，感謝你多。 OK，來。 OK，了個逐晚咯，攏看到臭豆咯，個看到啊，哦個 toaster 啊，個臭豆看到，看。欸，你看到嘛？這啥物？我咪湯啊，牛奶啊，牛奶雞啊。Meatball, meatballs。欸，你點用了未？你點好用哦？煎好未？未，我無去用過，我無啦，我等豆我喺谷歌卡來用啊。欸，我愛 print 的物件，我到時間 print 啊，你。 OK OK。哦。你看啦。喂，Erin 今日來啊？OK 啊，琴日琴日琴日發得有，會去食啊，看到我做 sandwich 未得閒啫。再見啊！OK，你去食，我去做，我去做我的 antipasti platter。 OK，琴日一快快啊，特別差唔多，你 next 5 minutes 呢， 5-10 minutes，OK？了感謝，逐擺攏看到啊，這個臭豆白飯佇睏，了看到白斬雞，閣看到金剛豆後尾，了閣看到啊，逐擺閣一個，逐擺攏講咖喱毛一撮，啊南西，閣有啊後頂阿龍，閣有聖杯對。聖杯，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 聖杯咧個英國中啦，個有個加工啦，拜拜，然後個青子，感謝，拜拜。 OK，確定個到底嚟，咱講啊，欠類的話題啊，當今成交啦，精神啊，下禮拜到底來見我人哈，來使去邊咧福建 .com 有聽啊，本來是攏去 iTunes 嚟講咧，你去 iTunes 去揣個邊咧福建 .com，但是你到底 Android 咧，Android phone 咧，你使去。咩？Android phone 嚇，哇好正！Android phone 嘅時，咱會使去彼個叫做咩嚇？Android Stitcher，Stitcher 去 Stitcher download 咧，去邊咧福建 .com 會聽。感謝各位聽眾收聽，下禮拜閣來再見過，拜拜。拜拜。